강도죄 관련 소음공해. 강도죄의 범죄 행위가 소음공해를 일으킨 경우 피해자가 소음으로 인한 불편과 고통을 겪을 수 있습니다. 이 경우 변호사는 피해자의 권리를 보호하고 가해자의 책임을 명확히 할 수 있는 방안을 제시해야 합니다. 우선 소음공해가 발생한 정도와 그로 인한 피해를 객관적으로 입증할 수 있는 증거를 수집하는 것이 중요합니다. 소음 측정 기기를 이용하여 소음의 강도와 지속 시간을 기록하고 피해자들의 진술을 확보하는 등의 방법을 통해 피해를 입증할 수 있습니다. 또한 소음공해가 강도죄와 연결된 법적 책임을 따지기 위해서는 형법상 강도죄의 성립 요건과 함께 환경법이나 소음 관련 법규를 고려하여 사건을 분석해야 합니다. 최종적으로 피해자에게 보상을 청구하거나 가해자에게 적절한 처벌을 받도록 법적인 절차를 진행할 수 있습니다.